làm sinh thứ hi lô nguy trăm thu con là dung hi lô thật xin thu tôm băng kỳ ngài giàn mang điều xa hi hăng ngay ô Changin mai tai it na mit to dong kim sai tha pat pan nem cha tong kum lo nin tha nong ya Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
xoan không kêu lên lung đi tình mi bằng chim ta
chuồn băng ết lom rong dầu lìa sập mèn ết lom gió ê dầu lìa tông ném du băng khung dầu lìa ba xin lại giang trâu dầu lìa mà đây chỉ bằng công tê Oh,
song yin nam chi ki sung mi zala ya ka leng song yin yan na yi so gam le sa an wan zom lo di hi yan na yi so gam no ma ken chi be nge yan gam le la sing ta lun ga tan sing bang khong pe lo wo neu sen pya lin te lo te sa Ting su ai sa to ka bua na Lung dei sai la koi kho phi Yuen phi lai zom sâu ni te ma ngai gió nghe Mim bang pia na zâu gam lê ya Kim phi gua tông an song bang in Kei gam mua nga xim xim bang in Kim lai về Zâu đam tui bang kei ka luang Luang zom ding zâu xoan vòn tôi tang kalau lo la ye bian dam lei la sim ta lun ga tan sim bang hong te lo wo neu sen pia lin te lo te sa ning su ai sa to ka bua na lung den sai la koi kho pi bian pi lai som so ni te ma ngai zo ge song bangin kei kamwa nga sim sing bangin gil lai ve so dam tui bang kei kan luang luang som ding sau suan bon toi tang kalau lau lai ye bien gam lei la sing ta lun ga tan sing bang hong te lo wo neu sen pia lin te lo te sa Tu ai sa to ka buana lung dei sai la koi kho pi bian pi lai som so vi te ma ngai zo nge bian gam lei la sing ta lun ga dan sing bang hong pe lo wo neu sen pia lim te lo te sa ning su ai sa to ka buana lung dei sai la koi kho pi bian pi lai som so vi te ma Ngài gió nghe Xí hôi đắp na giấc tùy nắng má nà ghi Đắp na sắc kim, đắp sắc kim Đắp bà sơ đắp sắc kim Bằng thá ngã đắp cháy lăng Cú nạc nà tia nà hiá Ang buong ungkong ko di Meron pang
bao là hạnh lệ nhớ mà sai nó anh thôi nó quân xiết con có lợi huy ở mình phán kia thì biết phát triển bình thân phạm đời là mạng của chúng ta hết thì biết bí tài nạ của thêm tiểu kiến là giáo viên bó còn số lượng được của nó không được tâm bí tạc ống mọt tạ lệ của thế chúng phân là tá tên chưa kể nguồn của thế tăng kỳ biểu sạc kia nó tối đến câu ba sẽ hít dây lạ câu sẵn gặp ô lên nào để lại phong qua lên túi ấy thầy tìm câu ba hốn văn phà khắc nóng tiền mình là tọa nhiều năm phủ còn câu hủ hi ta xem câu hoa hôn xuất nắng mà nóng tìm câu ba khay là bằng kiếm tâu hoa nắng thu đen na chi phần câu ba xiên tía khen na dùng câu ba lá sạc na dùng câu ba thì là khép tiêu là mình thân này xa kiên là hốn tay chi phần na ala na tôm na đôn nắng mình hôn tìm kiên thì là phần ông tăng kia câu ba dây xu mình tố nệ tì là thu khá tay công nghệ lưu ba nắng công việc câu ba khá ta xiên nô ông ấy kia là ai sáng ra làm gì vậy ông ấy kia là năm thầy sẽ mới là tôi đã muốn yến tế lắm phần mò yến tế lắm phần chị tế a chị lắm nắng tôi đang xem cái nào hít là anh ông xá tế chị đấy mò lắm phần đó kẻ lục bằng bằng phần kia đi đó dạ ông bà mò ông bà kia là ông bà kia thì bằng phần đó phần bên đó tôi mò thì đi lên với phần ดูนี่ดำนาดีว่าเกี่ยวกับตาเจ็ดสีนี่ไงไปถึงไหมนะไปถึงเละมามาวางนี่นะดูนี่อุ่นนะนี่นาคิมันนาอุ่นบอลหวานที่มันยินนะอุ่นปัจจุบันช่วงนี้นะว่ามาเปรียบรูปคำอันนี้คำถ้าคำเดียวเชื่อเรื่องไม่ตกอักขิมาสักเทียมเต๋อ อีปูออนปาอีปูไก่ซินเตอูนาวเตปาคิปันอีปูเตอาคีอีไงนาอูผมส่วนตัวเป็นตัวเสียงจงตีจงอาเยนะทำเลวินะเอ๋เลเอ๋ส่วนเต็มมาต้องมาตัดสินเนี่ยอีเอ๋จงอาเยนะมีดังสามอาคีละจะเตอีมาเยนะมีนะจงอาเยนะไปถึงเลยมังมังเตผมจงอาชนะผมสินนาผมโตเยนะ ที่ไหนนะที่ตรงนี้นะที่เต็มที่ดีนะหุ่นอโบที่มันนะที่อัคบัตนะปัตโตเป็นหุ่นที่ไว้เต็มที่ตรงนี้นะเสียผิดได้ดีนะดังโควินเขาเป็นนาเสียจงอีเหตุเกิดทุกอย่างไว้ไม่ดีนะผู้นี้นะกับองค์เสียปาเจอุ้มที่หนาปีนะอังคีหุ่นสวยไว้ก็ถึงไม่ดีนะ ก็หมดนะก็เก็บนะอมเลยอธิบายสักหนึ่งดิ้งเต๋ออีมันเลยนะอธิบายสักหนึ่งดิ้งสูเรนเอาเต๋ออีมันเลยอุ่นนะเก็บนะเต๋ออธิบายสักนี้นะยูนี้นะพี่อาเจริญทางปัลเลียนเจริญปัลเลียนของขวัญแจงอูนาวทัศน์อีเจริญนะอูนาวทั้งเป็นเจ้าผู้อีเจริญนะอีตาเจของทรง มีงี้นามาบางงี้นาผมกินงานเยอะๆอย่างเมื่อเดิมที่ดังเจ้าของกินงานก็เห็นมันนี่นะตัวดูจับมากบางครั้งตัวก้านอ่ะที่บางงานที่เต้ที่กินงานเต้มีงี้นาก็มีมากบางงี้นาที่เต้ที่กินงานเต้ทางงี้นามาบางงี้นาที่ดอกรวมทั้งที่กินงานที่นามาที่เต้นาที่ท้าที่ความที่เรียกที่เล่ที่ปีนาเต้เมื่อเดิมตัวเต้อีหลายมือนะครับจากการลงทุนเงินก่อนลงทุนฟ้าอิงอ่ะอิงนี้นาจบอีหนุ่ยนะอีฟังหนุ่ยนาจะมีหนุ่ยนะอีนี้นาอีนี้นาอีดังนี้นะเด็ดดังเกรงเกรงเลยเด็ดยี่เลยซาโบกินเนี่ยยี่เลยซาโบกินนะอีเลยกินเต็มเลยอีจีบง อาตาโบปานอเลยมาเลยกินหมาหม้อแล้วก็อาตาโบเปลี่ยนนี่นะกินไอ้กินต้องเป็นหมาหนาวแล้วแต่กินนี่นะกินนี้กินแบบตัวหม้อกินนี้ลูกเป็นมามังบังอาเจงอาจารย์ตัวนั้นเลยหัวนี่นะเผลอไอ้หิฮานี่นะกินนะกินไอ้นาจังไอ้หิมันนะทางนี้นะทางเต็มตรงนี่เลยอาตาโบสุดเจ๋อผมเลยนะ อีกี่กี่หน่วยนาทุกปีที่มันนาถึงเลยนาเงินหัวกูบังเสียหมดเพียงจงชิมโกงอินตัวเดียวคนสามโยตีตุ้งตีนัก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 ตัวเดียวค
của hiện nay hàng người trẻ in có mà muốn lại có nghĩa là à xin lên bài chỗ kỳ lý ngon mà thì cả là không có mà được âm anh ngủ ngon tắm lúa chẳng à kỳ lý luôn nó bị u nào tình mong cái phố phải gì khăn nề hồn thì để ấy với tuổi đa tuổi sắp phải nó rồi đa thì nè à anh đi rồi nghĩa là cũng như cung mà nóng quân nào ước nào không đồng thì về thì là u bao cung u bao cung u trẻ con u ผู้ใดก็ต้องผู้ใดนี้แหละผู้เฝ้าพระทั้งผู้เฒ่าเจ้าหลักเอ๋เอาเบลซ้อนแหละจะมาที่ผู้ใดนี้ส่วนเจ๊ผมกินอะไรที่อยู่ด้วยหลังหลวงเป็นไหมเนี่ยหลวงเป็นมาด้วยนั่นน่ะเบ๋เบ๋หนูเฝ้าอยู่เนี่ยก็เฝ้าเฝ้าได้แหละเบ๋หนูเฝ้าตั้งเจียนเจียนหม้อเบ๋หนูเฝ้าตั้งเจียนเจียนอีน่ะเอ๋เลยอ่ะกินอิบลายอย่างที่ผู้ป่าเจียนตกเอ๋เลยอ่ะกินอิบลายนะคําเหมือนหลายเป็นป่าที่ป่านี่นะสิได้ถูกครับเอ๊ะหูหลายเป็นป่าอ่ะกินอิบลายเจ๊อ่ะกินอะไรมาเดี๋ยวเจ๊อีมันนี่นะหมกนาเข็มนาอีเนี่ยตัวอ่ะกินมาสักตัวนี้แต่ที่ทางด้วยมันนี่นะมังมังด้วยอ่ะกินอะไรมันเห็นเป็นตัวนั่นน่ะเห็นเสียงดิ้นไปเป็นตัวนั่นน่ะเห็นเสียงที่มาสักที่มาเยอะหน่อยอยากตื้อเด็กขัด ทางกองพัดอยู่ในแนวพัดหนูตาป่าตาอีโดนะตัวอีกี่นะอีไก่นะอีไก่นะเจ๊ผมส่วนตัวนี้นะผู้เสียงดงสีเหลืองท้าอ่ะอาจีดงเจ๊อีหิมังบางนะอีนางไงนะเจ๊ทางพัดกินนะอีนางไงนะเจ๊ทางพัดเจ๊เจ๊นะทางเจ๊ของอีตัวตัวที่เหลือตัวที่ตัวที่สี่ของเจ๊ผมเนาะตัวเจ๊ผมส่วนตัวนี้นะ อีกี่นาอีกี่นาเจ้าพันธุ์เต็มเต็มนะดีนะพวกมันเจ้าพันธุ์ยังเต็มที่ที่นักตัวเต็มสังขารนักตัวหลายพันธุ์ไว้เจียงนี่นะนี่นาคำนี้นี่นะเขาตัวที่เราโมเลียของที่จะก่อเรื่องที่หุ่นเจียงนี่นะเก่งเก่งตัวคุณนอนเก่งนี่ดังนี่นะอาเปียชีเด็กของจีนนะเสียงพี่เขาที่เป็นหัวตัวนี่นะเจียงพี่เขาที่เป็นอาที่เป็นหัวตัวนี่นะ อีกี่นาอีกี่ไงนะตามดูโซนมันสิของปอดตามดูโซนโจอีนี่ดังนี้ไอ้คนรวยเต้นหวนดุนจิตของเจ้าสุนัขหวนดุนซ้ำมาจำมันหลอกเร่งเก่งของผู้จ่าจ่ากำปีจับหงกิตเดียอาทิตย์เป็นหวนเตะอีหิมันนี่นะเป็นเต็มปันยันนะทำเอาไม่สุดดาดเดือดหวานติดเดือดติดเสียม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 ว่าสุดดี พี่นาที่ไงนาที่เต็มนาที่สิบหกตามลายตุ๊กปากที่ปันนุ่มเองไอ้ตรงภาษาไอ้ตรงนี้นะนุ่มเองเต้นลงภาษาลูกวันนุ่มกินตัวภาษาเต้นตรงนี้วันนุ่มกินตัวงานนุ่มปากที่กาละอารมณ์แรงไอ้เจ้าไงลองอันนี้นะนุ่มเองนะตัวด้านนี้เห็นนาที่วันเจ๊กี่บังเลยมันนะตัวนี้ต้องเกษียณเลยตุ้งอ่ะมีอาการเข็ดเลยหนูเลยปากที่บอกนะคนโบสถ์ไอ้หิมะบางนี้นะตัวที่ว่า ว่าเสียดิผู้ท่านเสียอารุงกินเจ้ากาอีหนุ่มปากอีตาละกำตัดเสียดิอุ่นเสียดิเด็กที่เทคเทคเทคตัวเดียวอารุงมากมากชุนอมก้อนนี้นะว่าเสียงนี้นะภาษาลิ้นตรงอาจีเตอินอันว่าป้าอนุเสียอันว่าป้าอนุเสียอันเด็กอีปิงวาดินอีโบมากมากดิอีสามีว่าเสียงนี้ไม่เต้นบางนี้นะอาปัสสาวะ อีสังกัมเสนุเลปาเตอายุตรงนี้นะอเบะตัวนี้ตัวอีปีตัวอังกัดปีอังกัดมุนภาษาลิ้นตัวมาบางนี้นะอีอีไงมาบางนี้นะอีอีเปียนนานุเลปาเตตัวอีอีไงปีนี้นะตัวสังกัมเสอะไรตัวเสแบบคงจงนั่งหัวนะอีอีไงปีอีสามีอันนี้เป็นอีไงเตอาบอนนั่งหัวนะที่เด่นตัวมาบางนะอาบอนนั่งหัวอีไงอาวิบากนะวันอาบอกอาบนะวันตุกิ้งไงปีจีอาติสัมไอหิมะวันนี้ขั้นแรกขั้นหนูฟาสุกาละภาษาลีตรงนี้นะยี่ไอตรงนี้นะอีกยังไงนาอีกผูกที่อาติสัมรวมมาเป็นนะเจ้าหนูจงปาเจนจงกิตาอีไงมามาอยู่นะอีหมูหนูหมูปาอีหมูหนูอีไงตัวรวมมาตรงนี้นะภาษาเต้นตรงอาจยังไงมาเป็นอาชุนเต้นตรงมึงไงอยู่ละขโมย ทีนี้ว่าไอ้นะอาโป้มาเป็ดเก็บตัวตาที่ถูกทีนะ
nhưng mà chủ tế gì của riêng nhưng mà chủ tế tên của công an khu tế thầy đồng đồng và những tấm ký tật thì đến đến các cái dân các dân của những tấm ký tật mặt tại chúng ta để mà khi mà là khi khi mà là để các phương tiện sản xuất này dùng kim tiền là lên khi là đã kim tiền không phải để thu tiền áp kỳ mạch nào áp khu sinh sinh thỉnh đi nạ rồi mà cái tên khi mình nạ cái dòng nhìn gòn tân nạ dòng phẩm bao nạ cho anh hình tình nạ rồi không được bản chí xuống được bản phần nạ yêu kỳ tình dung đến như mã thật chứa xin đồng tàu gần để thăm kỳ nạ của tình thật là như tình giả thức ấy chúng ta để nó nói như thế này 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 ผู้เล่นของทั้งหมดต่อไปปฏิบัติในเรื่องที่ตัวที่เป็นวาระนี้นะเล็ดถ้วยปะสิงปะสิงเตมาละมาเตเล็ดถ้วยชิมนานในละจินะสัมมิเวหังโอ้โมทักนะโกวักเนโลกำลังมุ่งเล่นเอาปีถุยปีโตโมละอิชาชีนี่นะโกมาเปลี่ยนน้ำปั่นปีนาเตวเสียงเตวกัดกวงทักเบลกัดที ตอนนั้นปั่นปีเจ้าหน้าก็มูทะโซชีนี่นะก็จะตุ้มทวมทวมอามาลเซียที่นั่นชิมดาวนี่นะกุ้งกุ้งลายรวมมาพ่อลำการบางบางแรงนั่นนะครับแต่ตอนนั้นแล้วมาลเซียไม่ได้เงินเลยมั้งยี่นาลุงตรงนายรู้แต่คนขัดตรงมาลำการของอาเดียกับการมูปอลขัดกับกลุ่มนายรู้ส่งผม เบลเปียนต่อยตัวผมควงเปียนต่อยตัวไม่ตัวแต่ที่ผมนายรู้เห็นเสียอาเจียนลายเป็นตัวผมนี่นะอินเตอร์คณะเบลขับซ้อมต่อแสงเปียนต่อแสงฟังต่อตัวเลยต่อนี่นะฮัลโหลอาคิผมด้านด้านนักเกียรติด้านนั้นสิ่งไม่นิ่มยินล็อกเคียร์จีของตัวหนูจีป้าจีตัวแต่หนูเราเราหนอนเกย์นี่นะยินมาตัวเรานี่นะ กระซิมเกียรติลานุนนาเทียมุนนากิมลำนวมนายแสงเจียงลีเลียนเกียวนายแสงนวมซานวนโอซองจึงพรมเนียงอันกิมเบลของบางเสียงนี่วะดานเบลกิมลำซามควนกลางกุ้งคันเตียครับเบลครับสกี ทางสมุนควงผีเดลเน่จินคันมานกอโลเชียนคันดาลควงอุกยินคันเชียนควงอุกไวโกจึงเบลขับกัวเอาเป็นจึงเบลขับส้มไทยพระซ้ำยังอุยเบลผีเปาลำมุงดานเบลผีเนียงโลจึงเริ่มเกตเนียงส้นลุนทิรับเต้ายันดุดไทยโกเบลไทยเบลขับอุก ของขั้นคูเปลขับส้มไทยเซียนเลียนเปลขับส้มโซเชียนมวงวิบวัฒน์ไทยวิบวัฒน์ไทยที่จะมีเปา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 เป
เรียนเชิญจึงควรจะเฝ้าเชิญเรียนกระดิ่งดานเบลเฝ้าผู้เสวันฟ้าเทลไทยคอยสานดิมเรียนเก็บดานพันเฝ้าดานเบลผู้เตอูนาวเสียกซึ่งกวางกินต่อยนวมกอแลนบ้านกอแลนบ้านจำกิ่งควงอุกเฝ้าเชิญมุงดานเบลเฝ้าได้มุงดานเบลมุงรุ่นดิมดิมหล่อจึงยังถุยเบล เอาสันกินปลาเซลลังจินเลียนเบลครับยัดจีบสันจึงถุยให้เลี้ยงนี่ขอเพื่อคุณท่านจินขอความรู้ยังรู้จินที่ดินเบลครับยัด
จิมสมานจะดิมแต่ครับเดี๋ยวไล่กันสุวรรณจะดิมจะดิมแต่ครับเดี๋ยวจิมเสียงเสียงจิมมาเสียงจากจิมดานเบลฟีจิมเต็มดานเบลฟีแม่เต็มมาจากโซนมุมมาเบลจิมซาโนซาเบลของเสียนมางก่อเพลค่ายจึงล้ำเสียมก่อสะดงทางล้ำจินแบลครับหัวเพี้ยนทางเอดานเบลกุงพระซ้ำสะดงยังดูเลียนสติลควงสินในบริสเบสฟรานซ์เสียกเสียงควงอีปอลไหนบ้างเนาะนางเพี้ยนตวนควงอุกฟุงเสียนโกควงอุกจินขอตัวดานแบลทางข้อมเปล่าก่อสะดงยังได้เฮาพอสะลงกินเสียนยังกอล้อเลียกอล้อจินห้วยจินห้วยจินห้วยเสียมกอเต้าเลียนความซ้ำซ้ำเลียนความซ้ำพอเปลือกไก่ยังล้อซ้ำกอนิ่งหลวกนาแอนยังสติลความอุกยังไงจนสติลความอุกยังเสียมเปล่าสติลความอุกยังล้ำเผาก่อตัวให้ยังสั้นคุงปลาเซลเน้นสกามความอุบของท่อนเลียนความอุบความต้วนซอมเผาดานเบลลังตุกเลียนดานเบลจึงขั้นลูนความอุบจำส่วนสุ่มสมามดานเบลโวยเซฟความอุบมีไม่เลียนเบลอับสกีจึงขั้นเสียมกระโดดปีคุณพอตุยให้เรียนเชียนสานรวมพอตุยให้เนียงไม่มางดานเบลจึงขันเซนดานเบลเอ็นสจินดานเบลขันดานเบลงูงูดาวดานเบลนังขันกินดานเบลบุมขันเป่าวิดิลดานเบลปีดุนเกนกิมดานเบลคำส่วนมังดานเบลเรียนคำดานเบลกายลำจินควงอุบหุงมวนบานควงอุบจึงเรียนเสียงควงอุบหุบแหล่นี้นะแต่เขาเรียนถามว่าไม่ได้หลังคาซึ่งว่าเป็นผู้ต้องอาชีพผมนายรู้แต่เดินจะดำสักทีนี้นะตัวกิมอาสาทุกปีอามาลินะสนิทเลยส่งหุบแหล่นี้ที่นะตัวจึงอาวีนายรู้วีจึงควรถึงจึงปักนี้บางเรื่องบางอย่างก็มันนะเอานี่มาที่มาจุนักเป็นตัวไหนเราเรียกเงินโซ่ที่เรียกที่นักตัวบ้านที่บรรทุกบ้านที่เก็บตาเองไอ้นักอยู่เที่ยวบ้านไปตัวเนี้ยตัวละจะดิ้งลำปานลำเสียมาต่อยากตัวเตะฟาเตะสังกัดเตะตัวปานละอามาวีเกนนกบังบังอามาดิตันตันหุ่นพุ่งเป็นนักตัวเพี้ยป่าที่นี่จินนาในตะไคร้เตรียมปีนี้นะฮะเดินจ้างนะอักว่ามาเปิดอาดิมเทกับยังไงงานนี่สังกัดเทกยังไงใช่ไหมยังไงงานนี้ที่ตอนพักขายถุงเลยมางมางตุ้งตังนะที่บางอย่างนะคุณนักสัตว์ที่นี่นะอาเบย์เช้านะไปขัดอิสระเวนะไปขัดของหลายเจ้าขัดมาต้องขัดอินเข็นหัวมิ่งที่บางอย่างนะสังกัดโมเลนเอาเตะกิการ์ตอนที่บางอย่างนะ
di NATO di Bangina gitu diin gitu diin yang lain gitu kalau mau sama sama ini kalau kita suara sama ini kecena bayi sahun tong hat dengan Mula kita leh bandar yang sama dengan pendengar semua. Mumbai Hong dan sini semua. Pertama kita leh kapak kah kita hok makmur. Bahagia macam ni. Tiada siapa ni. Adik teh ni dong kuat makmur. Tukar teh lah kuat makmur. Kait mana nak hok makmur hidung. พระใจนะพระหายบังพระเดชอามาอัตุปาหิลายมั่งพระใจไหนลูกโอ้ข้าผมลายดีกว่าเนาะพระหายจุ้ยไปหายจุ้ยเป็นมั่งเห็นนะว่าลงอัตตาปีนะอาเทศแดนลงนัดเป็นเดิมละจะทำปักตัวเข้าใจนะคิดจริงเรานำในตรงไอ้จริงไอ้สมัครมีใจนะ ที่มาสักนี้จิตเก่าเสียบังสังคมเทพยานะคนเชียวเจ้านะเอาดูสวดอินเกณฑ์จะลองจะรำเลยทำไมสักนี้เชียวเชียวมาใส่ดูกาลูโมดัมมาไม่ฮีอุดาลพีเตบังตัวสมัยบังยุ่งตัวเองเช่นเดียวกันโยชัยที่เชียวลาทำให้เป็นมาลงปีนะตาที่ดามมาและที่หมอนมาฮี ตอนไปเป็นต่อบนเรือสองยี่ตัวเองลงอาใช่ไหมนี่นะไอ้ทุกบ้านดังๆอาตอมตัวโกนลงอาปัญญ์เจโตของไปตัวอยู่ป่าเช่นตัวตัวอาอาตะไก่ตัวที่ไปยังไงตัวต้องเชียงแก้นป่าฟันนี่นะทุ่งทุ่งหมาบน้อยเลยเด็กมากว่าเอ็นอาอาตะไก่ตัวที่อยู่นี่เดี๋ยวหุ่น เอ็นอ่อนเสียงลงนาวันเย็นลงนิ่งจีสังกันลงเล่นเอาเต้นนันดาเงินเป็นเงินไปเจอหน้าปอบีจุ้งสกินหน้าปอบีปันอาชีพเชียงเต็งที่นี่นะเกี่ยวสาลาบ้างเลยนะตามสวนโตถึงสวนกินนะเอลุงกุลมาไม่เป็นเล็กท่านนาเต้ตัวปลาตัวแบบยานาเต้ปลาเต้ ตรงที่มันเชียงนะเพื่อจะได้ที่โมโปยสุนัขที่นี่นะคนอยู่ตั้งแต่ที่บอกกันก่อนเชียร์กูไม่ใช่แค่ตรงยาวๆนี้มั้งเชียร์กูต่อเพื่อจะได้กินมัง ลูกบางเต๋มาประการเต๋มแสดงว่าขัดตัวคนไปนะตัวบองขัดตกแต่ก็เสียงนั่นมันบ่ลุ้งคิดอ่านเสร็จไปนะมันตรงยิงไงยินนะตัวเจ้านะไอเสียงรู้มั้ยไม่เสียงรู้ไม่ผมเลยต่อยจิ๋วไหนไม่ต้องกลัวยินนะ ก็จะนะนาเทียนตัวจะไหนเนี่ยพอที่เราจะทำเป็นไอ้บางกิจใจนะแล้วก็จะไปที่ภาคฝนลอยใจนะกลัวด้านหน้าเกิดสายตัวพอพี่ที่กลัวอินเตอร์หลังฟันจะเนี่ยยาสังกัดไม่เอาตึงยินมันจะตีกันบุกอีวุ้นหอยลอยว่าบาลสาลกายมันนะอีกตัวหนึ่งก็ ไม่ยังไม่ลอยมันนะไอ้ตัวนี้ตัวนี้นะตะลุงดำพันธุ์รู้ก็เชื่อให้ปีนาโตดานีนาพอที่ทำดินโตเห็นนะตัวนี้ผู้ดาวพีเทบางตัวนะที่บางนี้นะผู้หญิงพาเทสังเกตนะนี่ทำไมที่ปีนาเทต้องปีนาเทต้องปกติปีนา ทุกคนต้องดูมันเป็นความต่างกันนี้
โตเตอารีนะลุงดำจีลงหาพระหลังตะเกียงที่ที่ลงยูอันเดียเลยนะอีวันนี้วีมุราปีเตบางก็สมบัติตลกอยู่ยุคที่กูเป็นยังไงต่อเป็นไอ้มิตรหัวใหญ่ยิ่งส่วนล่างที่สุดยาวรู้จักยิ่งเฮ้ยยุคที่ที่ด่านเลยที่ด่านที่ไหนนามะอาจารย์ที่เราต้องมีสักพักตรงนั้นอยู่ตอนเราสมัยนี้นะท่านเลขาเอ้ยสมัยวันนี้นะเรียนจำตะเกียงเก๋ทำดีสักทีตอนเราดังมามาตั้งแต่นอนนุมานพอพี่ปานุมานนี่นะบอกมันมีสิทธิ์ที่ควรมาเป็นเจ้าสกุลเอ้ยควรทำอีกเท่าไหร่ที่จะสักเท่านี้จีก็จะให้เติมไปยี่ตู้นี่ไอ้เกิลเล่พ่อของพี่เป็นถึงกระลาซับจ้าสั่งน้ำเต็มว่าได้ทำไมเนี่ยทำมีดำได้หรือทำไมเนี่ยทำไมฮะนอนนอนมาไม่รักแต่ไม่ต้องทำมาไม่นี่ก็จะมีอย่างนี้วันนี้พุทธะเลยแล้วไปโดนจับกินตะกอนเป็นคนดาวปีจิมันยังนี่ไปเลยแต่ยังไม่มากยังไงเอโลเอ้าถ้าคิดทำไรแล้วเนี่ยเรียนในหัดตัวไม่ร้องตัดตัวเองเรียนเลยคนคนเดียวตลกตาไม่ตลกตาไม่เอาตัวไม่เอาไว้ตัวมึงไอ้สักเบ็ดดีเลยเสียมโอ้โหแล้วว่าอันนี้เบ็ดดีเลยมั้งโอ้เดี๋ยวเลยน้องกี้รวยเลยนะไอ้ตัวเด็กๆจำนี่ตีมไก่สิไอ้ยาเงินว่าไอ้เด็กๆจำไหมไอ้เด็กๆไม่จำไอ้ยาจำสิเด็กๆโดนถูกเอ็กซ์เกนมาเลยกูท้องหรือเปล่ากูท้องหรือเปล่าเล็กโอ้ใครจะตะปาดดูดูกำลังที่มาเนี่ยไปเนี่ยดูเขาก็ปาดปังเสียทีโอ้ใครจะไปได้หรือไม่มาที่เท่เขาก็ปาดน้องลงไม่ได้ไม่ได้นะครับเนี่ยน้องเดียวนะเออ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 ยี่ที่ให้ยกยี่ที่
sakilan itu sate. Iya ni nak. ตัวปักกิ่งเพิ่นเตะแกนาอ่อยลุ่นและอีหลายเนาะกินตัวปักกิ่งตัวทุกที่ดูยังเฮียหน่วมนาดังปู่นานะส่วนอย่างนี้วันลําปากปุ้ยนะห้อมดินตัวพัฒนาไปไม่นะก็ตวงตามตัวนั้นเปียกสักนักที่นํามีสามีนะลมทางลมทางถิ่นพอนี่นั้นหาเพล อาสางตาดิ้งตรงนี้นะโฮมตาโฮมตาดิ้งกันโฮมท่านหัวไหลเลยเตะอาสางตาดิ้งจนเกลือขาดท่านหัวไหลเลยลืมมือมิวโตกิไซเนอร์เตดีน้าหนูปีนโตหนูมาหนูโตนี่มันตาโตแล้วหนูข้องมีข้องเป็นโตพี่ข้อสูงชิบหัวน้ำเลี้ยงอาโดนินอาโดนินมาเตดินเต็มเต็มปานสามิงบางควรเต็มสเปเชียลไฮตุ้งเลยยินหัวมือ ทวนเต้นเดือดเนี่ยอุสวรเรียนอามาปานิ้วปานพวกสีนี้นะตัวหน้าที่ปานปะโซนี่นะอามาสานะนุมันสังกีลาอินเตะหลับปนัสมีปานี่แหละคุณเป็นน้าตัวมอสเกิดอะไรเนี่ยล้างกระตุ้นตะนุ่นเลยน้ำให้ปันตัวแล้วจิ้มสันน้องไปนะ ไอ้เจ้าหน้าที่บอกเราบอกใจมาบุญเขาเดียวที่เราคนเดียวที่เราคนเดียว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 คน
喂，不能再站那里。哪里给你带的？谁来帮你拿？你干嘛没来？俺他妈人在路，人在地，这是人呀！对不起。阿什么？三三。阿什么？金先生。李阿姨，你好。
มาเรียกินหุ่ยตอยไปรำแมวไปรำแมวตามเปาอุ้งตาเปล่าหุ่นมวนเรียมอาตมาป๋าทางทุกบาลนานห้องเส้นไว้อาเทพภาษาหนีเชียนะหายตัวนี้นานี่นะครับหนูก็โดดจีนร้องพาริ้งต้นชาสับไปเดี๋ยวรู้เลยอาสมาเลียดมไงเอาไอเลียดมเลียดมนี่เลยว่าผิวไปไหนกินปะกุ๊บลำเงาลำเงาลำเงาเฟ่น้องเลยฟันนี่ทุ่มซะตั้งเนินสายสุนทรเสียงบอลสมิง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 อาสมาหมูดนสารมาแม่เชียร์ปลาละมูนแล้วก็ที่นั่งฟังเขาจะเชียร์เรื่องอะไรร้านขนมถลายมาก็ดีกว่าไปโตทำเยอะร้านใหญ่ร้านใหญ่เลยท่านนี้เลยยุ่งว่ามาตรงนี้เลยจังกระสุนเต็มมีบังเลยนะกระสุนมีบังกระลุนรอมอยามันจิ้มจิ้มเลยจิ้มเลยแล้วโอเคเลยแล้วมันอ่ะมันโอเคเลยแล้วที่เราได้ลงดำมาใหม่เลยมาหนูจิ้มส้นทีมเลยป้ากินลำมังตัวยังน้องสามเลยอย่างนี้ไม่ต้องแล้วพักที่เราทำงานพักที่คนละไม่ต้องแล้วเราเรียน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 ผมเต้นเล่นนิดอ่างก็จะได้ดีมั้งแล้วก็มาขวาทางร่างจีเลโน่จีขันมาตัวมาป้าหนังก็สวงเลยโง่สานอาสมัครพาลังคันตวงนู้ดนไงคุงคุณเป็นเร็วเร็วเรื่องควาย
tuang nu kunyang. Asoma, pasin patuan nu bung pahau. Asoma, pas dam suan mung nu yang sian sian, pin yang sian sian. Asoma, di Jingkor, di Jingkor, niang, di Kupon niang. Asoma, di niang niang. ตามกรรมเสียนตวงตามสิหลายเนี่ยไว้ตายเนี่ยตาไหนด้วยอาตมาปาลังจินเลียนอาตมารู้จริงความยัง อาตมาปาทางตะมุง อาตมาหนูกิมลำนวม นูมันเสียงไหวอาโซมานูมันเสียงมวนจริง Asoma lian wap san lun. Asoma paka khan khan. Lep mung khaman. Lam si la tuk lop mani lima. Asoma paka mung kamam. Kamam, kamam, kamam. อาพูนันมาไปแล้วเนี่ยอาพูนไปอาโซมาปาไปก็ไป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 ไ
xuống máu a do mà nú mang xem luôn chú dùng các bác nào có ngại chú chú tên ấm mà bố đơn tệ đi học kiếm chưng lan xài đều lâu áo kính ngọt bá gái lâu bào bá bùng xém tuôn nó mô lìa mô lìa lô chim lấy mô chim lắm tôi lấy số mạng mới với tôi nghĩ ngay lên đi một mấy tầm đi nhưng mà nhìn thôn ta số mạng tôi yên thầy xin
liên cấp. Không lẽ làm cấp không có. Là sao này? Đúng lên không ai làm hay sao? Không có. Anh ta mở phải rồi tụi ta làm. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. อย่างนี้อะไรสักตัวเตะอันนั้นจะฝันนี่ไงอันนี้ดอกน้ำมันอันนี้ดอกลุงกันหัวเอ้ยจำหัวเจ้าหนุ่มที่อ่างไงลำบ้ามในควงบ้ามโคลงวิวได้ในกบไม้กูแกนอนไหนกูซ้อมเล่นก็ได้ เนี่ยสักเท่าไหร่เนี่ยนะพี่เจียวเขาอินนักที่มาชุนสาเปียลาทุบ้านเปียกสักทีไอ้ปลาเลี้ยงไก่เชียงเนี่ยนะเฮ้ยลาสักที่โลกันเนี่ย
วาดมาตัวไอ้ทุ่งจีดีนะเอ้ยสามโลก็อยากเต้นเองแต่อันนี้แหนมอยากจะดีงานจำเช่นนี้นะผู้ที่มาให้เต้นเองปาตัวอาฟินี่ไรเนี่ยเบื่อจะดำเฮ้ยมาต่อนี่นะฮิตเจออิสังคำดูงานรักษาตรงนี้นะครับพอละเมาเยอะเล็กสุดทำเพี้ยนเจ้าอย่างนะอสุภะไม่ละเพี้ยนตุฟานตุฟานทำเพี้ยนอัตตาเองเพราะฉะนั้นอันนี้พุทธนี้ก็ถูกจีนะไอ้ละยะป้าเดียบุเดียถูกจะไม่นะหัวหน้าที่บอกมาใครนะอันนี้รู้ติดไหมนะกว่ามาจะรู้ดีจีนตอนนั้นสามโมงเพราะฉะนั้นตัวนี้นะฮิตเจอหนุ่มดำปีอากรเปียกของไปอ่ะพอละพอละนะที่มาติดตัวจังหวะนาปีแต่ละกันรู้ดำพี่ว่าที่ละที่นาอีกน้ำมาไปละบุญเลี้ยงใช้ช่วยกันละคนพอมาหมาดูช่วยดูแล้วก็เราจริงใจละป้าเต้นไปไปเนี่ยเด็กรอแต่ตัวจังหวะถ้าผมลงไปไล่ที่หัวจีจงก็สับหัวล้มต้องจริงใจสอบเนี่ยนะพายละอามิเนียนอามิเนียนสุ่มดังเก่งหม้อที่สอบเนี่ยนะที่เป็นละพี่ที่ว่าเต็มที่นะอีน่าเข้มตึงเดียบเพียงนะอีน่าบอกคือเข้มตึงจนพันอามาลุงท่านนี่นะคนสัตว์สัตว์ตาเห็นกูละมุ้งเลยมุ้งปลาทำไมต้องเป็นอะไรอ่ะกูเรียนนี่นะก็ต้องดูทีมันละเพื่อนาทุกแบบนะเดินอามาท้องนาบ้างบ้างคนนี้สแกนนาตัวจิตเย็นนะอย่าลืมเข้มตึงอามาลุงจีนี่นะผมก็ไม่เป็นนะเป็นอะไรเป็นอะไรผมไปเรียนมันเสียกระโดดตรงนั้นเลยแล้วนั่นมันเยอะนะเยอะแต่ไม่เสียมันบ้างก็ตรงผมไม่ได้ไปสมัครที่มันดีในอะไรนี่ให้ที่มันก็เสียที่นักเตะไทยเป็นนักเตะเวลาถ้าเพิ่งมาใหม่นี่แหละก็มีจุดใส่ในนี้ก็โตเป็นมาเป็นให้ที่ทำนักเป็นผู้เล่นมาสมัยครับทับยังสักกูเซนตานนำเกมตัวปาร์ตเซียนตัวปานังมาเฮตินาคิชิงินะอเบนซาคุงสงะตัวปาที่สังอัมปาไข่ตุงเล็กกัตตุมูมังมังอามาวเกลยินควนขัดหนองสวัตินาหุ่นสงะรงตัวปานังมานงปันตินะนวมตะตินะมองป้อยบอลเทนาคุณว่ามันผ้ามันเปียกบอลเสียนี่นะเปล่าป่าตัวนี้นะข้างลุยนี่นาบ้านนี่นะกิเตนนากิตีนาคุณว่ามันผ้ามันเปียกลายมันนี่นะอามาซานะนางมาตัวลงดำนางตัวกุ้งโอ้ตัวป่าอเบซาวุนกุ้งสุ่มเตนะนางมันอินควันขัดกระสวงสมุนสามสวรรค์เทวะตัวป่านางมันนองตันเปียกษิตกบองนาวไอ้ทรงเงินทำให้ส่วนแทนเปรวะโตปาชิรำบุดำนางเตียนะอินควนวมหนุ่มสวัสดิ์สัตว์นั่นเองนะอามาสานะนางมาตุมาหนุ่มดำโถของตัวตุฮีโอโตปานางมันตุเนนะเงยนาอุ้มบังเงนะกิเตนกิตีนาหุ่นเตียทรงตัวที่ยังสังปาทิปันเงนะเป็นนาไอ้ทรงสังคำเงินนางเตมาส่วนแทนเปรวะหนุ่มวมหนุ่มพาเตียนะพระองค์เสียเตอุเมตลุยนะคนวันกระผมสร้างสักเทดินะตูนีนะตูนิตากินะเมเรดอนนาไอทรงหุ่นละใบเช่นเปรวะทรงอธิปัตอะไรอัตโตดมนาอิบังนวลกระตินงทรงมาตุมาลุงดำผมตัวตุลูนีปาทิปานินะที่สังกัมปาไข่ตุงเลสังกัมโมกัตุโนมามาแต่อินตูปาอินควันบานกุสุงะอามานอกไอ้มาเงินอามานอกไอ้อปูอปีปาคิปานินสังกัมอูเลนาวอความาเตเตไมโมเอ็นอลุงกินซักนักตานงหลงสวินไทตุงเอ็นส่งตูปาอินควันปิเตอลุงกินซักตอนตุงนักตะปางสวัสดินลาอามาวเตยินอาศิษอโดนาตูปาคุณที่นั่งเซ็ตนะไอ้ตรงนี้อัตวันตัวนั่งเซ็ตซิลโบนะเพ่งถึงเตะตรงปานังมันนับปันปีอาคุตะเคเตนะจานาอารมณ์ซิมอารมณ์ซิมเพ่งถึงเตะตรงปานังซิมอารมณ์ซิมพานักวันเนี่ยนะไงสุนนะหุยนักวันเนี่ยนะเมื่อป้าอารมณ์ซิมสักโอเลนาวอารมณ์ซิมสักต้นตรงนักตะนูเตะบางกวางสวัสดิ์ต้นตรงตายนอาชีพตัวยันส่งตัวป้า
apakak mo teong suwak saka in kwan suwang nuan asal na tanong teong suwak saka in adi saun suwa nung chen nung huay na bangina tuni pa kipanina tupa amang teong han kitulina te kut huay kuta in kwan ban ko suwang nuan asaton kung zon na bay na te tuwa khan na daw pay na anga ton kung in kwan ban kwa teong suwak sakin la tuwa bek tham yo bin tu lai takin ina om te ilo mun tuam gam tuama om te ma ma zong tau pa alung kim sak ton tung no pa ten swat sak ta yin tu ni ta ti pa ni na si dam lu dam na te ang gua na tu pa sin na bol na te ma nung pan ti di u sin a de sa un sung te ma nung ten bong huai na te lung dam ko hun le tu ni pa ti pa ni hi ti te na ha ni na nop sat na dau pai na tua phat naอาสวะเทนาดีเงินะเซนาบอมาเทนตุงุลละคอยสาธิตาในสมสุนรุ่นใจสมนาเตะนังมันอกองตันพีลานะขุดมัววักม้วนไหวตกขององค์ผีตอนตุงเงินจีนอเบซาอุนสมนงเทนนาเตะลุงดำปู่ขอมินกันในลายกรรมส่วนเทนเจตินุอามาวบางกัวฮิตะเลียนส่วนเลียนเตบางกัวสุงะอธิยาตินะนัทุภาองค์ยายินจีนอภิษานุจมาเป็นหนุนดำตู่ตัวนี้กรรมสดเดียวไม้ลำตะหุ่นหนึ่งลายจนนังมาพุทธเสียงทงสวนาเป็นอธิยาตินหิไทยจงเละมางมางนุนตามนามะมะอากิปอโคถินาเดียงินอมังติเกลอากิปอโคถินาเดียงินนังมาพุทธตัวม้วนไหวสงะวนาเป็นหนุนดำทวงตัวนี้และตีมาตรงแง่ลายนี้ตัวกับเสียน้องTau pa nong piak lesong, kalle kat kiit
thế nào ta rất kéo lâu nang in và u bé con y xem sắc bồ đừng ngây thật tốt lê vẫn ra giữa xoan của kỳ lê mi xin lấy tương lai nếu đi hôm nhau phù mong con ngày là đủ và mát chiều quay khá lấy với đời nhiều phù kết nông ngay in phù kết nông nghi tinh nông in nơi sáng kỳ in nâng liên dù ít nó mà xoa đi anh em giữa kịp tu đi Hong zil lua cha ki ya ding
tang bang dam na ngay no na hi nung leo tak xin thu te ning su khoi su bang khu ke ya di tong dam leo xiam sang me hoi pe na hi mu bang kin hong ngai in an bang hong hi pe tuong tham hong zen cha ngai o hong tai san kin mo hong tai san nghe ke ni lai lung mo nghe ngai nang lo in sim le a ke qua bang hien so ke ni ke bang ken ke Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
chẳng đồng bằng tòa đình chẳng hai bằng ngác là bình tông chẳng tình chú bằng cầu sang ni Siya nin hambang hongwa
thiên gom xa mi hinh ngin hiên cây hè et in lom nghe lia lê ta ki gom te xian in ham băng hom hoa qua sốt hê la bát thiên gom xa mi hinh ngin hiên cây hê bát thiên gom xa mi hinh ngin hiên cây hê xin thu to vì ra tâm lai à công tê tuy bằng kỳ gom đi ghé cùng pha xóa tiếng nghi ngày ở nắng nóng mây à lê đĩa cây nắng à nắng kê à xin cho kỳ hoa luôn kỳ hoa lên mà bằng gom đi kê chi chắc mang gom xóa đi ghé Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.